看到老闆就變錢錢。啦啦啦啦，啦啦啦啦。一今晡日𠊎毋會後悔。日日夜夜。Paket會臭了，paket都會臭咯，kawan。安全啊！大七股，malam。這毋係七股哦，kawan。這係毋係七股，會搶人哦，兩下。人真真啊！做到，大家自家會講，這生事，做這生事啦，食毋飽餓死了，慢講到kawan，才樣形咯。Jadi來做同佢檢查，該毋係算100條，毋係講算100條，毋係講算15條，算15000啊，還都分人笑去啊，有意思啊。到印尼20你知哦。若隻酒醉人來，傻人來。𠊎盡量來下擺頭先。佢敢食酒醉哦，意思有食了酒樣啦。若佢想來嚇𠊎玩个事啊。Jadi𠊎敢memang無著衫樣來講。佢講，你該正買東西，佢講。Jadi你面對你恁懶去買東西，佢講。叫你弄到人話驚你打到也買東西，佢講。了啊，𠊎講話，毋係講都驚你打到，kawan，佢講。你話食了酒啊，你點點，𠊎講。𠊎話毋係驚你。𠊎又講毋會佮你多事情了，𠊎無佮你事情，𠊎講啊。叫你食𠊎買什麼？你總統𠊎毋食你啊？𠊎食你買啥都買，你也自家个來裡做事哈。今日我去食了。Minta noreknya lungko. 𠊎 TF 700 juta. 該700 juta係會恁難用，kawan。無恁多，kawan，該𠊎客分个啦。該自家識看過樣个鐳啊，樣六七萬盾啊，上百千啊，樣啊，還好啊。你一下去六七百條啊，你嚇死𠊎啊！係無？想到，想到搣海，搣个咕噗咕噗啦。Jadi搣个terot，搣好，15000玫瑰那吼。Jadi mang ti搣好啦。叫nanti bos yang bayar yo. 牙手會聽到。所以上啊，這个講咧bengkel，講咧bengkel个生事啦，這个會講到食毋飽餓死係樣形咯。Jadi這喊做jasa啦，jasa去尋鐳啊。生啊，用个jasa又去尋鐳啊啦，又去出个汗啊，都還毋曉變鐳啊。25000兩儕人分啊，正分到幾鐳啦？一儕人分到7萬，7萬五啊，都還提毋到个鐳啊。這通車落去。Jadi自家恁樣來講，這喊做毋係無坦白講啊，這無定位白講啊啦。意思阿偉哲，佢阿偉哲都可以行，可以去个啦，這喊無定位白講个啦。佢有个談啊，tapi佢無定板起初，在个談中个就恁樣个啦。毋錢啊，Unsap乜無冷笑啦。Jadi來到這，聽話又想冷笑，用標來啊，長來啊。MyGas做恁準到斷啊，kawan。算來你都有空頭啦。吂知也被包死人呢，被包死死緊幫，緊幫被包死啊！包到嘴無零餐啊！嘛做到老个狗嘛樣子樣个啊！包死啊！Minta noreknya, longko. Semuk goyang. 佢無想，佢也無照鏡，看到老闆就變淺淺。係講時間還曉打退。這kamera叫麼个有一轉，一轉去，擺到這邊。這全部整車頭个東西啦。你買Q六口難多，買菜个。包死人啊，買包死死个緊幫。下背無位好攏，攏。為了感情，放下頭路，去到世上，就𠊎最瘋狂。為了談情，讓你痛苦，去到世上，就𠊎最戇。總留戀。愛開做開合个合个。無事點樣拿人有个。𠊎總留戀，總到開放出發，來後悔，也後悔毋轉過核个機會。啊，凊彩世上醫生，最強最好最有名，也無本事醫𠊎病。 啊，時間樣行咯。Sebenarnya時間有用到，cuman無變啊。Apa，照个理由來講呢，時間實際都有用到。Ya, namanya usaha先用咯。Usaha意思講到，這係咩usaha kawan？Jasa咯。Usaha berarti kan頭路啊，這係咩usaha啊？這jasa。佢本來正做人个百五千，都還無人問啊。有辦，該係有辦。意思啊，意思講到啦，自家做到15000樣啦。Jadi自家當做到，我就先台，啥自家會做，別个做其他个樣。因為到自家做緊尋鐳哈，啊，樣个意思啊，對吧？Saya mau lagi yang sudah HP. Kamera mundur. 你啊，做邊个做到啦？做2010年買做都袂哦。也生係做2010年啊，你咪知哦。所以你搭尾个人隨時啊，所以你隨時啊，个頭家。你老分分啊？爭我个車，爭我15000，你無辦鐳，你無辦鐳。阿彌陀佛，阿彌陀佛呀，你們。該係阿里無啊？你隻係阿里啊？看真个先，看毋係真个profile。無也無食呀。Jadi，你跟人家講老師開到有幾多年咯？有些上七八年樣啦。佢三儕人做，佢都兩子爺，兩子爺你睡。你都笑啊，kalau你空想人，沒有咧，沒有講哦。Jadi，𠊎吧，kalau𠊎啦，𠊎不然啦，你知啦。Jadi𠊎做邊个像賣東西樣个，像个人家个球隊樣个啦，你知球隊啊？球隊jadi佢一隻kesebelasan啊。Jadi最尾啊，還有兩儕cadangan樣啊，atau三儕樣啦。Jadi𠊎係bagian个cadangan樣个啦。老闆講到个cadangan。Jadi ketika自家有朋友个敲電分自家，叫有个个咧咧，有个小組，有个小組咧，自家有笑你哇。你有數來做个啦。Kalau係對好，kalau對毋好，有少做咧。Jadi頭先个對好啦，對好，jadi對好係拆一個sayap兩隻kiri kanan。都算佢150千。Jadi，你到尾又好買菸了啊，又買上半肚酒个食了啊。Jadi，兩儕又來發下來樣啊。講𠊎隻朋友啦。吂知若个車吉啊，著火佢講个，𠊎頭家會辦了，你包死啊。Jadi，後尾𠊎朋友乜騎𠊎車出到，𠊎个車係𠊎入油哦，搞係你無入油，該𠊎會送死咯。你會知𠊎講，做个該你坐邊个像巴基斯坦人啊，係無？無變个，該生生个東西。但係𠊎話會化了樣啊，會化來化去啊。但係咁做佢緊長个話。但係你做做做下啦，會化穩實五六年啊，變成个會啊，會化了。像穩實做做做做下啦，𠊎會化，等下會開始做了，化來化去啊。所以𠊎毋曉聽人家，毋曉聽人家樣形意思做得答啊。Kadang𠊎个peran話生生个樣形啊。𠊎peran做bengkel了dari往下啦。過了，自家用毛寫樣啦，像有个毛哩毛，个毛哩毛，像个人家聽，喊聽少，𠊎又去聽少个樣。自家無有个講兩半算。Jadi，朋友家喊聽少，乜聽少咯，自家memang自家tugas了kawan。這bengkel話像个藥肚樣啦，一堆dokter啊。Jadi，自家kan dokter mobil啦樣。Jadi，係有人愛用哦，自家都去用。怕佢生空無關係，去本輪樣啦。會斷spring啊，去本spring樣啊。你坐勢無搭搭係哇？這把無停尾巴公喊到，毋係無彈嘛。佢彈嘛一天呢，malah佢彈呢一山係啊，尾都係啊。該佢做好做好，佢敢將把該水嘛，佢敢嘛，燒撞來轉了樣形啊。佢做好了，做滿11、12點鐘啦。啊，洗下手，洗下腳。Jadi，到，係講到忒昏暗了，滿2點過落水都樣啦。佢就將把該水哦。也無停尾巴公咁咯。哎，有做个你就來到你吧，哎，有酒食个，你買有醉無啊？哎，買有半肚酒个，真个。變到个情形吧，生啊人會算，天會斷，會salah。Jadi自家運數來啦，運數來時，自家niat係樣形咯，親像滴眼淚个樣啦。Jadi，該買上半肚酒食樣啦。吂你數來做好啊，jadi自家話，自家努努去了啦。吂你个人嘛，講大大你啊，大大講，講實在啦講，袂使啊講，袂使啊，無使bayar呢。到佢講袂使个bos bayar你咪對啊。啊，毋知明時講了樣啊，意思个欠个收益啊，𠊎咪轉嫁了樣啊。龍哥無啉無，還啉，還講啉酒。該貨，騎个車騎幾百年還吂轉去啊？該都係个幾時哦？早个用一下子个啦。一下子醉無啊，該有8、9點樣上來。啊，全部都，所多都自家个kawan自家乜講壞个樣啦吼。Cuman了，cuman講事情，了，坐到咧自家隔到个無麼有靈魂个人啊。該靈魂啊，魂散手散手个啦，無麼靈魂个話講。該佢敢講𠊎去个下子，啊，自家愛2萬千，也你都朋友家樣个啦。自家愛講得來，壓得來，有个，咩个樣个哈，也anggap佢自家，像𠊎係selalu曉ngerti人那樣啊，你無自家都，咩厲害樣交朋友个人那樣啊，講。Jadi老像差樣啊kan。Tapi𠊎敢講，不yang𠊎 terus terang講啦。Kalaupun有佢可能𠊎juga敢講樣，有佢可能𠊎live樣啦。老像差樣。講，滿久𠊎講，𠊎係轉咯。講好話毋會再知。Jadi，自家咩上你當過你睡目哦。Jadi咩等哦哈。Sebenarnya waktu yang menunggu itu adalah waktu yang paling membosankan lah. Cuman自家就會愁个你知吧。Jadi𠊎都你等，等到𠊎較睡落覺。Jadi佢來下，欸，佢，睡目你啊。𠊎係話𠊎講。Jadi，都買到，毋知，該上毒酒樣啦。講𠊎問佢，aduh，還好講。Jadi，佢把樣形啊，意思佢轉到去，洗了涼，著了衫褲，叫佢眠下樣啦，分佢眠落覺啊。Jadi mungkin做忒好了咧，自家難解佢啦。你都意思，你都洗腳洗腳咧講啊，你洗腳洗腳啊。個个靈魂無麼重个啦。个靈魂你洗腳無打緊啦，靈魂話無麼重哦，jadi無麼睬你哦。Biasa，自家話靈感了樣啦。所以，佮朋友juga愛有隻kesabaran恁大了。係講無樣kesabaran juga，朋友，恁好朋友juga變成愁了。意思佢等到壓个樣啦。Tapi𠊎人話，毋會恁个壓个人喲。除非你搣了𠊎，搣到𠊎肉那啦，mungkin，該時搣壓到買驚了，斷了个。這樣出來等啊。差不多日，溫不全日，都恁樣形，如果恁暗，佢燒很準啊。Itu namanya無咩，無靈魂个話，這無靈魂个人話，這靈魂無麼个啊。把閻羅王捉去兩隻啦，jadi出五隻，又話捉个靈个啊。个靈个捉一隻，个靈魂捉一隻，个靈个啦，啊，个半斤𠊎捉一隻樣，jadi出五隻。出五隻，哦，這樣啊。Jadi自家个朋友啊，自家juga係kurang lebih个樣形來啦。兩班人kurang lebih个樣形，該自家上下你做做做下，該差毋多咁放你會去个樣形來啦。這下無樣个無靈魂个，該一伙，𠊎頭家講啊，你爸會恁像該在南線樣。該意思叫𠊎啦。該毋知你來樣，該毋知你轉，你毋知會去个樣。該𠊎無有煩，你毋知會有樣。佢話毋知𠊎去不當做樣。Jadi自家做朋友啦。你毋係講買東西哇？啥，該頭家个無買就，無買就變个廠个。你想啊，自家个做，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 做。該都有人喊你做樣啦。這表演你做啊。你做好了，又得到，又幾萬銀樣，六七萬銀，上百千樣，百過千樣。Jadi該untuk有自家買煙啊樣。啊，這啊，頭家拿，有拿分自家个話，乜有了，樣，湊夠，湊夠个啦。Tapi佢啥有个資料，自家，𠊎所以佢都啥喊𠊎个做。做呢，佢講。Kau ni apa mau kerja sana sini，佢講。Kerja sini wah, kerja tetap，佢講哈。Kan enak kalau kerja tetap sini, 佢講。Kau ni bukannya ndak pandai kerja, semua pandai. Kalau coba kamu itu, 佢講, kamu buka di sini, 佢講. Kamu terima, kamu urus semua bengkel ini, 佢講。佢講講𠊎聽dah。Jadi sementara dah, 自家想真，𠊎兩班來甲你urus saja嘛。Sedangkan自家都，自家个上下，自家个開下咧，該人喊自家去運作，會做，會做咧。𠊎把毋曉tolak人樣个呐，又去做樣个呐。Asal intinya𠊎就𠊎又tolong到佢樣咧，又喊自家。𠊎就又去到个位所樣，又tolong到佢下樣啦。佢就佢盡歡喜，𠊎又个就𠊎盡歡喜哦樣。意思啊，該意思係樣，𠊎做bengkel係樣嘛，所以𠊎毋曉甲佢兜儕意思講，哦，𠊎同你做做事个樣啦，毋曉。因為到啊，因為自家又个毋曉同佢做事。Jadi，自家話𠊎就𠊎樣做啊，過有頭樣。Jadi，毋會講，甲上下，上下，上下，自家去到，你做無頭，毋去運作了樣。甲運煞做無頭，又去該做樣，顛來顛去啊。大家人像到這樣，運屋下運做做講，欸，結煞。佢間買一趟，一趟甲買Pajero。Jadi有趟車佢講買得。Jadi𠊎都來，拆个客家，都拆，拆死，講這曉好無个人，該係阿難買東西个。講了，這啊，kalau係講阿難買這啊，你無使𠊎也弄過了，𠊎講。這世界上話，bagi𠊎話，無有好難个，更難个話，佢毋會買。你啊，喊我你个無火嘴，𠊎講。係𠊎个跌，𠊎講，𠊎會甲你樣開，𠊎講。會𠊎堵開，又个搣手好樣，搣手好，搣到佢著到，著到个車輪來樣啦，樣行。搣到手好分佢。Paling成兩隻零點鐘樣啦，樣搣得。Jadi，自家樣，𠊎都毋樣形啦。都毋會樣做樣啦。Sebenarnya這係喊做食毋飽餓死生死哇。Jadi你愛大發財、大發展就較曉，因為咧，跟用jasa去尋，用jasa去尋，用力去尋鐳个樣啦，毋係用鐳去尋鐳，毋係用鐳去搞鐳个樣啦，講。Jadi自家傳這个，意思尋這个細鐳子樣啦。這細鐳子意思講到，都買成半kilo米，拿轉去煲糜啦。講買成條魚脯，拿轉去煎个。Jadi𠊎做，你做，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 該都好。該湯佛頓分佢做好了。做好勢，𠊎出去了，叫𢯭手𠊎搣到。Jadi都，講了biasa算幾多鐳。哦，𠊎講這係你家算了，𠊎講吼。Kadang人做事𠊎先用心嘛，因為𠊎有个毋會，自家毋會講算到十分真少，jadi人差就知道自家有隻rasa kebaikan啊，樣形个講。Jadi佢知道，毋會叫貴，tetapi佢就恁puas，樣，自家知道，毋會恁難辦啊，樣啦。就出到這鐳毋會恁難恁痛了樣啦。Jadi karena有兜係講佢做兩日，樣，該東西佢真係做兩日咯，mungkin kan變得叫8000了樣啦。你可能係講𠊎hanya fokus做个，都毋會叫樣。Jadi使成兩隻點鐘樣啦。你都算佢150,000个嘛。Anu都算到150,000時哈，佢算佢150,000。Jadi都又好買成頓酒个兩三朋友家，賺个時七分分分分都賺了啊，樣意思啊啦。賺屋下了樣，賺屋下食糧、食飯、睡目樣啦。Jadi這係喊到一隻，你知好咩啊？喊到一隻arti persahabatan 這个kebersamaan恁樣啦。朋友家毋係講佢有鐳無鐳，佢朋友家有隻這个kebersamaan樣咧，佢juga試著，walaupun佢毋係有，tetapi佢juga試著曉有隻佢个快樂恁樣。Kalau佢會曉，佢有賺到，berarti佢乜有該樣个福氣啊。佢有該樣个運勢，佢有樣个天意咧，我講。Tapi這juga自家往擺家己，𠊎像𠊎最開頭來拉拉一下。這貨講，自家講這貨來啊，這次意思講到，呀，kawan樣啦。Tadi騎腳車去學bengkel啦。到今晡日啊，到今晡日幾久啊？20零年了啊。Tadi往擺个細細，該至少𠊎有个成20出，樣毋會salah，22歲、23歲个至少啊。你也都自家40零歲哦。Berarti pun 20年了哈。Tapi selalu意思講講个哦。Juga毋識講詳細得罪，搞笑是biasa啦。Jadi毋識講兩萬个詳細牙咯樣啦。Tapi上下這朋友个東西，講會tetap有會，像𠊎恁強，𠊎恁曉memaklumin人樣啦。因為𠊎佮人間毋係講hanya自家sebatas佮落去，試著个人兩班，𠊎毋曉pandang佢mendalam樣啦。因為𠊎毋曉讀人个pikiran啦。Jadi麼个人呢曉佮落樣啦。Saki selagi佢愛佮自家，自家都佮佢樣啦。Alidit konten live juga有juga。𠊎這班人嘛，你juga係算到無靈魂个人那樣啦。Biasa佮𠊎共下做啦。還佢做噴漆，該juga無靈魂个，𠊎朋友所多都無靈魂个，該靈魂無愛叫，無愛叫啦。Jadi無計講呢，無愛靈魂啊。Aduh。人家這位有靈魂个人，人个想你明白無？無讀書啊。曉寫筆，tapi佢無讀書，佢寫出來嘛，你明白無？老人只想打結樣。Nggak pulang ke rumah Lung. Nggak tahu nggak usah kicau ah. Pun你都填沒填沒啊。你做人个，像你啊，這班人坐到填沒，加上啊，無遮做啦。佢這个樣講，該兩時樣變手呀，該隻時樣變手呀。Jadi自家往擺自家，dari自家lingkungan呢，自家讀了書了樣啊，你用个書啊，自家讀了了。Jadi都biasa了樣啊。有兜人佢juga無麼个人樣啦。Tapi𠊎biasa，𠊎biasa menghadapi話，自家幹下咯。老人家講kebal下咯啦。𠊎差隻，𠊎等佢吧。等佢，等到𠊎正過你睡落覺睡，睡落覺睡啦。Jadi佢用佢轉去洗兩个食飯个。吂知轉下兜啊，佢洗兩食飯，佢意思係mungkin用眠下个無神啦，眠到睡落覺到分11、12點，所以𠊎juga睡落覺了樣。這裡等啊。等𠊎妹咧坐到幾多點去了？坐穩佢來下，到佢來下都尿水哦啊。因為佢來下咧，佢都拿一嘟酒來樣啦。拿一嘟酒來食，乜講事情咯，樣，這樣講事情咯。食緊个無賺鐳个講來个。該做大頭路个人啊，也無用法啊。Tetapi karena自家知道了，這隻arti persahabatan了，佢个意思恁好，過了，佢个用處恁大樣个啦。Jadi吧，walaupun會發到3點，該會無賺到麼个東西啦，tapi恁有頭自家笑過這日，過這日啊。你自家尋到，你這還無一隻kebersamaan个啦，啊，佮朋友這種形。過了，過𠊎juga，自家無麼曉佮這兜，這兜麼哦。啊，自家一溜來啦，𠊎一溜來啦，𠊎請佮這兜係用狗頭狗腳啦。你佮lima箍个啊，意思講到這兜阿伯阿蘭啊，𠊎個人佮這兜人嘛。因為到自家个身份嘛，愛佮个大大師嘛，講錯樣。自家毋係講rasa minder吧，kawan。因為到，个大大師人嘛，著sepatu金金嘛，juga吂講過佢曉佮你坐，佢看你身个奧利啊。一頭一面个五生人啊，那麼毋知會老人家，毋知會大山肚嘛出來人樣啊。所以你車大弄啊出，因為啲，啊，車大弄啊出去，老个人家毋係做面个樣啊，老个狗馬養子，貪講下肚个樣啊，這樣啊。Jadi𠊎佮轉這班人樣了。Jadi都𠊎看你，你看𠊎吧，毋會係啦，你看干樣啊。這喊到你知好無啊？Itu nama。這你知，這你知好無啊？喊無食毋飽戇死吧，想下有做都有做啊，想下都無做，這樣錯啊，錯。所以𠊎講這bengkel，做bengkel个人呢，係講佢無rubah，佢還樣食工做工，這樣做佢老啊。這𠊎毋係hina人講呢，對毋住講呢，𠊎講你幾位啊。你話恁多經過你都100隻新啊去啊，你講佢sukses个，才三隻樣，三隻同四隻樣。因為有兜佢跟還樣想。𠊎今晡日吧，𠊎吂愛對這个harta kekayaan啊，樣个意思啦。過了佢juga毋係大本个人樣形啦，佢做个事啊，一日做啊，還係一日食个樣。Jadi收尾吧，還係在吐細貨大樣。Biasa有兜吹到个做這兜查詢个人來看个，坤甸啊、Sosok啊、Sintang啊、桃芳啊、山口洋啊，做个時運做屈啊，背囊人做強啊，頭那毛人做白，目珠人做濛啊。个孫四五隻孫哦，六七隻孫哦。𠊎咩？看你，𠊎 itu biasa kalau saling percaya si itu luar biasa modus hewan。該莫講叫啥modus。今晡日𠊎都會modus哦，無modus會搶人，會搶人咯。該佢還無入油，𠊎毋知會送車送人轉無事。Jadi頭先𠊎算來啊，無退鐳來啊。你都啊，你得有鐳哦，有鐳哦，念哦。有鐳好拈哦，你到底，有飯有好食哦，吂會來啊，對。來啊，對不對？對頭對尾對毋到啊。做好啊，該車出門還走啦。直接下到袂所屙死了咧，無命啊。但佢講到袂所啦，你berarti無睬佢了，樣啊。Ya，佢無辦juga無做麼个。無辦juga無做麼个，該juga自家試著毋會兩半天分人家搣翹下來。Jadi，會分人家兩半試著，哦，這無辦个150,000，毋通廣告自家juga會。有辦毋通廣告自家juga會大發財，樣啊。無辦來講，毋通廣告自家會翹下來，jadi自家都 Jadi,自家mengerjakan segala sesuatu dengan hati yang tulus dan ikhlas, yang ada kawan. Jadi，想啊，你tetap會有人家會無辦樣啦。自家毋係講你車主，意思講，自家做麼个生事都有佢个試過樣。但，毋係講家，毋係講做了變个頭路啊。Sedangkan生啊剪毛啊，老婆剪毛了。該頭那毛一隻你想个，三四日日正長。該布頭剪一隻頭那4萬，又3萬，又4萬。該kampung个剪一隻頭那毛了，2萬5頓啊。萬5頓了，生下還有人愛utang，還有人愛utang無辦樣啦。Jadi，自家兩半樣个啦，兩半毋曉過去那意思啦。你佢係講佢恁樣去，係講untuk 𠊎，untuk𠊎啦，所以上𠊎會講𠊎老婆聽。𠊎个人無辦法，無睬佢哦，自家無講兩半罵佢。Biasa，該屋下一直，𠊎有个毋係講，講這兜人樣啦吼。Mungkin个一兜人佢間習慣啊樣。但你看佢，你看佢在人在前頭啊，在一大龍山啊。該佢這下，佢這下鬥个笑个入油啦。啊，佢个生意沙頓啊，沙地，毋知買東西啊，毋知買物恁多啦，意思清清切切啊，細細收啦。Jadi，佢講𠊎買有錢轉來，講𠊎不願意。這個咩biasa樣啦，好啦，多。該有你先落去哦，你該一節轉來，無樣个哈。啊，佢一下轉，𠊎笑个螺絲balap啊，𠊎笑還無見吂。你知，該Valentino Rossi啊，所以balap个人啊，𠊎笑个佢準啊啦，佢幫無到人家个佢蠻凶啊，到人家个佢準還過凶，樣啥人敢會壓到了呢哈？啊，老婆敢講，錢嘛，錢嘛，毋會，毋會睬佢啊。你anggap啊，該下世啊，mungkin你少佢有都好啊，jadi自家utang吧，mungkin吧lunas了。啊，樣个啦，啊，𠊎這樣想啊。Jadi該下世啦，mungkin自家少到佢有樣。Jadi啊，樣个嘛，自家過曉安慰自家个心啊。自家過曉安慰自家个人樣啦。過了，有兜，有兜，佢个大樣形。因為到，像你做一開生事，係講13人去个樣啦。13人去，係講該兩儕會無辦啊啦。Jadi你吧anggap untuk amal分佢哦。Jadi自家吧還意思講咯，還看到來食个樣啦。意思講看到來食，你个意思講兩班會餓到樣啦。Tapi係講，kalau係講13人來，係該八儕人少，該兩儕半啊，該你都會餓死了，無夠哦，該頭路都無奈做。該買東西你好，該想想笑个無愛哦。無拿來愛了啊。買東西曉買，買買手有啦。你無該啲無好看了啊。所以知道啊。Jadi，乜下也愛喊人知自家，自家會曉知lingkungan hidup樣个啦。Karena無kan無每隻人佮你一樣。Kalau係講每隻人佮你一樣啊，kemungkinan besar咧世界上咧無僥橫積惡，無騙人、欺人、搶劫了啊。你試著對我講，𠊎講你去買，你試著對我講。乜你喊我講閒話講呢？這個閒到都講閒話哦。你莫个笑你，你愛來就來，你愛來啊啦，你愛來就來，你來啦，你毋使講麼个看麼个東西來。𠊎又个無講逼你買多多東西來，意思講來用白鴿車載來樣啦。你看到𠊎還哩哩片，到你笑你愛來啊。你下也mungkin你帶一包padang粉來，𠊎kan吂食飯。你啊，龍哥吂食飯啊？係講你試著你mungkin無買夠鐳，你買買Surya了樣啊，買過个Surya結落大哦樣啊。Tapi係講你試著你啊，該褲袋還夠鐳啊，你買買成嘟bubet來食，樣。你買買bubet，買買白酒樣。Jadi𠊎會陪你，𠊎會割包你到，你到幾多點啊，樣啊？𠊎會爭你啊！𠊎會爭人都話講，𠊎會搶爭無夠啊！恁多人會爭个咯，會割包个，我想啊。𠊎雖然𠊎毋係pendeta，𠊎毋係pastor，tapi想𠊎會割包个話。會爭人个話，𠊎話。𠊎愛來，𠊎愛來啦。講𠊎真搏出咯，一滴滴咯。Jadi，像你想做那邊个，會淒涼了啊。賰到，一人賰到四條啊。Jadi因為三分兩條。係，車主頭先有本事，還有賣包呢，嘛還有賣毒酒一些咯。但係个咧朋友做生事樣啊，無講，自家無講200千啊，400千咪三分200千哦。𠊎無講你強做，毋強做，別个毋強做个人，自家就愛教佢強了。我害怕adu jotos vs你本bertiang。Ka毋會知幾多少kawan。Ka自家毋曉理到恁遠去哦。Ka理到，ka你理到溫莎去了，ka自家會餓不分燒。沒分你。佢無想，佢也無照鏡，看到老闆就變淺淺。對吧？啥啊，該人看，該人做邊个事情有頭啊？佢看自家做樣啊。Kalau有收入是有頭啊。叫做家做了樣啦。你正經知哦，你落去做了，樣知。所以啥，kita kan udah夠久了樣啦，做了，dari 14歲做來了。啥做會做爛忒，啥做會放忒，會毋會做了樣啦，好久毋會做了。這樣啥，做無散忒哦。正愛前兩天應該出門了哇。意思出門做客家，客家，𠊎bagian客家，kalau車頭幾多儕樣啊。Mat spring。分藍皮，分生豬樣啦。Biasa起五六點，起五六點做，做就好了。看路龍筋哦，把魚特別大山肚啊，又愛上洞啊，上了洞了，上了洞了，又愛過个大波拉哈啊，過大波拉哈了，又還來抽水過了啊，抽水過了了，該還愛特別抹山過了啊，正到个位所啊。到了上下，一日正一吼，三四日个正，正个會使啦。Jadi，𠊎朋友跟曉正，𠊎曉正，tetapi𠊎曉拆樣啦。拆个10桶，拆个Dexel，拆个，pokoknya个一拆个全部拆，去个拆手。Biasa，pokoknya一下做，做个人呢，摎个骨頭都會爬出樣啊。啊，做啊好啦，一路慢轉啊。你啊，都做好啦，跟去都今日正做好。都做好啦，自家都毋係真歡喜啊。吂你轉手啊，一路慢轉。Biasa吂有个類似个意思，但个建議怎樣啦？但這馬路意思用那个馬路路，自家个差毋多unek-unek啊，差毋多。喂，三個喂。你那邊个空空。該本日，了一千千呢，你寫話一千千个寫个。你無了，上下去下落个，敢空落个哇？你想啊，係講佢一下無，你可以有个壓力的做球場个了球了哇。結棍。𠊎做運，路運件啊，運二十行上去个，paling sekitar kaki langsung樣啦。𠊎想用做上啊，先有頭了。你無頭，乜會有頭。若問講先有頭，你問你做麼个？這就做了個有頭樣。Jadi自家有好，意思也用行來行去樣啦。Jadi佢兜儕喊𠊎跈佢儕工樣咧，一日樣啦。我一日樣分250,000，買跈麼儕麼儕做。𠊎話毋係，kawan。𠊎毋係講毋係樣啦，毋係佮人家儕工樣啦。自家毋係講sombong，你無聽salah啊，kawan。因為𠊎試著自家不擺佮人家儕工儕恁久啦，有个儕分10年哦啦。訓練佮人家儕工啊，去到上百工有个佮人家儕工樣啦。來啦啦有个識佮人家儕工。Jadi，過了久久自家做了，自家試著毋會用terikat啊，kalau儕工kan恁terikat樣啦。Jadi係講自家用，正𠊎試著學到，𠊎乜毋會去做樣啊。又春啊，又來一日兩日樣啦。該已經往下做，這下都還無大發財啊，這下樣來對。你少有个路个，該往下做，這下也還無大發財，無大發展啊，這下樣來拚，樣來對對个東西。該兩下都，該無心都賣忒一截哦啊。你做santai啊，這樣啊。你無个笑你，你莫請該笑啦，你看這龍哥你立走个理由啦，你愛遽遽抽來買包菸來，𠊎菸抽啊。這龍哥个菸嘛抽了。Berani naik, bukan berani naik. 這條路最多金个往擺啊。Jadi，該時候有個食，𠊎目標啊，盡久無做了，變个啦。你知乜買啊？去洗金啊。該鋪生生有個運勢了咧，𠊎有佮𠊎老婆个姐來去。其實，都凊彩个，那个氈布，你知氈布个，該拍啊拍，拍啊拍，拍啊拍啊，捏斷落个手指甲，手指甲恁大。會salah 4 gram零，4 gram零，過了又淡薄个碎碎碎碎啦，老手啊，上愛9 gram咯，一下子啊。穩當个穩定。啊，你最多X个往擺啊，這條路啦。𠊎就个X500趟為止。𠊎就有本年啊。Dari車頭做了，用車頭去接，接了，接了無了。都分Robin啊，分了Robin，無做就轉手變去洗金啊。該變个無奈做啊。Jadi，這個手藝間，這都差毋多無，還是不實用个啦。啊，驚死你學到啊，驚死你拿出來用啊，都還可以个。這毋會講毋記得，毋會講忘記啦。這手藝係好个，你知道。Jadi你愛去selagi，你還愛去電佢啦，去電佢，行佢，都還有好untuk來lepas。你講，幾萬噸樣啦，幾萬噸菸類樣啦，都還曉有啦，樣買成包菸樣啦，都還尋到。Asal無堵个人無辦法，係講該堵个人無辦法，就無搞。該會轉到屋下係會感覺好難受个啵。啵難受啊！來包死啊，樣kawan。幾多儕毋敢入水吧？幾多人呢毋敢入水？應該有個上來做，哈哈，應該像該冷轉到落大水樣啦。應該敢入水。Sesungguhnya个人食都無買東西哦，無買東西，該人食哦。Hanya咩？有買？除了這生人你買哦。你本來就呐，你痛苦到个啦。生人過痛苦啊，比死人啊。死人毋會真忙。你死了啊？你死了吧，經濟買哦。Itu包了ya. Arabica。啦啦啦啦，啦啦啦啦，啦啦啦啦啦啦，啦啦啦啦。 這bengkel个頭家無係人kawan啊。Kalau係講做bengkel个人，佢頭家嘛，隔籬都biasa buka用个頭家嘛，beda kawan。你看這做bengkel个頭家啦，咩啦？這bengkel人个頭家差毋多，都錄个啊。想到往擺𠊎還翹个姿勢，分人看像一堆屎。想來佮人借鐳，借來買米，還無人家借分你。寄來驚自家無本事還佢，因為自家無錢子。想來去warung學當兩个糯米，還無人家學當分你。人生係生到翹，就當多苦，每日就係仰仔像我肚。人生係生到翹，就當多苦，真係走無路。想來鄉親戚，親戚親來對𠊎走，𠊎當毋係一條狗。 兩隻腳白娘娘啦。 為了錢財來佮家庭分開，𠊎个目汁流下所毋開。𠊎聽𠊎細伙叫𠊎个面翻開，𠊎也毋曉講麼个。無下日𠊎也會賺有來，𠊎會寄鐳分你恁多子哀。 Jan無薄了啦。Lung malam ini jan都還無薄了。沒水無。無本事叫𠊎讀書，三餐煮飯還摎番薯，著个衫褲像爛布。像𠊎往擺最衰過，每朝晨䟘起，𠊎跈吾姆打禾叢。家个秋燒飯，𠊎也食盡恁多。一斤今晡日，會還無有過好。有理番婆佮細伙。幫𠊎洗火。下日會過好。毋會像𠊎樣做到老。頭那暈暈啊！頭那暈暈都係有人啊，來叫个。該你罵佢，佢乜笑。你罵得到了，你對人罵，你有哪罵了？你毋會去管你哦喲。毋會管你都無靈魂，無靈魂个人哦。Jadi自家毋會去努力，jadi seolah-olah毋識terjadi apa-apa樣啊。係事情啊啦，kalau一個事情，kalau係講佢个天辦大樣啦，Tuhan有好處理。該事情大過天都無處理个，處理毋來。Jadi像啊，人在受个裡頭，麼東西愛受啫。你往擺人講个，你識聽過？喊做忍耐个啦。Jadi喊做受了一個kesabaran啦。你忍，忍个東西佢个隨時緊來哦。Jadi，你時間緊行个啦，佢juga會變juga，變手个人。所以佢講，𠊎看見人會用，毋像往擺樣个啦。頭家人點像往擺樣都死啊，講呢。會緊空核咯，哦，龍哥係會緊空核咯，龍哥，毋會。𠊎毋係講啊樣个生死話，bagi𠊎話，就係會恁難過樣啦，juga毋係講恁大組个生死樣啦。Cuman𠊎過分到啊，過分到這下啦。有kopi都無見了，樣个啦，意思啊。Jadi，都係有个記了，樣。含在自家都，含到自家都摎个檳子樣个，檳子，你知檳子啊，講。因為檳子話，佢去作戰个下啦，都佢敢出去作戰啊啦。佢話敢下到一開了合無戰爭个戰場啊啦，佢話無講都係佢了樣啊。佢也無講都死忒了，jadi佢去未結到樣啦。這樣个咯。你合無買，你知合無jiwa嘛？一隻jiwa patriotisme啊，jiwa kesatria。Tapi你愛看，係个別人係樣樣。係別人juga無本事，tapi𠊎本事樣。Jadi𠊎出去做个，𠊎愛做个人个無本事咧，𠊎愛本事做下去樣个。𠊎出樣做。个人个無本事做咧，𠊎愛做下去樣。你無得買笑得嚟咧，𠊎頭先都緊喊你好夾夾，買煙來啦。該𠊎行路去，你問得啊，買手腳恁拗斷手啊，巴搭馬漢一隻片个天光。夠烈啊，kawan。夠烈啊，𠊎同𠊎朋友講喂，𠊎毋係甲你啥，毋係罵你啥，kawan啊。𠊎罵𠊎隻朋友。Jadi𠊎意思𠊎真笑了，佢問啥起來，佢根本無回答。𠊎無喊佢用个白鴿車載來，用意思講載分大車了樣啦。Kalau你像無本事買Surya，你買Surya老弟哦樣。𠊎係無本事買Surya老弟，berarti買个，買2萬盾个啊，2萬盾个。過了，買一包padang粉，買包padang粉个話，jadi 意思講來拜伯公啊啦，意思來講來拜伯公个話，kawan。愛有緣个話，愛有padang phone个話，一包padang phone，過了還愛一嘟ubat啊，ubat。係講無本事買大嘟來，都買細嘟來。搞係講能夠試到毋夠鐳，毋會買細嘟來，jadi買成半嘟白酒樣啊。Berarti𠊎kan毋係別人kawan啊。這你知係無買kawan？這毋係別人話，為𠊎話南到北到樣啊，南到北到啦。另外南到北到了，jadi愛買啦。這愛買哦，差毋多。愛買水母啊，愛買哇，愛買哇水母樣啊。你愛買咩水母啊？水母啊先。想你想你想你很想你，喊𠊎想到佢生死。 到時這貨啦，這貨佢理解一下啦。佢識理解，佢識个皮筒嘛。Jadi佢理解kan，kan佢倈，佢倈就係幾多十七八歲樣啦，佢係17歲樣啦。Jadi佢兩自家理解。所以係，佢聽落佢爸漚樣啦，佢爸樣漚啦，漚到到biasa樣啦。過尾佢kan䟘了，䟘天光日了啦，又䟘，䟘个洗涼咯。洗涼時，佢工人來，也係別隻工人啊，都來這做事哦。吂知佢隻臭味好啊，不是硬手哦。硬个多啦。佢sekitar，那時候个kejadian係3點个哈。3點个kejadian dari佢个倈講啦。𠊎理解，上下𠊎理解樣，叫啥kan轉來，轉來个理解啦。而且講落大水樣啦，kan轉毋得哦。毋係轉毋得，曉轉，就問難轉哦啦。Jadi，上下聽到有響起響起咯。 Lain kali ya, jangan pinjamkan motor lagi, dungko. 𠊎毋係講lain kali pinjamkan motor，係lain kali𠊎傳有鐳話，𠊎買分你無fit啊。買你个實痛痛痛痛。所以你無差了，你講聽，𠊎買分你。啊，三毛三毛無fit，𠊎買分你。買分你个細桶細桶个講，毋係該樣个大桶个哦，毋係該跌買哦，毋係該dealer个跌買哦，該kaki lima个買啊。三毛三講佢無fit，𠊎就買分你。買分你个細細桶細細桶个。佢無fit，佢無fit夾下啦，夾下啦。Jadi，差一日佢騎轉啦，騎轉去，jadi半路夾下啦。叫尋靠電𠊎啦，尋靠電𠊎時，佢講：「你妹，你買。」𠊎講，你曉來撿𠊎下無？攏係。Jadi佢kan毋知𠊎話該儕，sehingga un pet kan balong該坐咧，該食kopi。𠊎講，毋曉欸，𠊎講，𠊎對屋下了，𠊎講，慢行，𠊎講，莫行啊，𠊎講。你騙𠊎都哪，𠊎講，無，𠊎講毋會，𠊎講。哎喲，你𠊎兩半年了，你也會鬆死哦。Jadi𠊎等佢啊，意思等佢去送啊，叫𠊎兩半年啊。Aduh，𠊎講，你嘴巴溜埋，這世界上話係你家歇無？𠊎講，愛吊殺佢兜啊，上下這朋友个愛吊殺佢兜啊。Jadi愛吊了殺了佢兜，啊，該正來tolong佢樣个啦。𠊎你爸，𠊎笑若爸若姆話，恁真个人呢講。對，種出一隻來樣，半真啊，半真啊。這世界上話，係講你个單隻忒，這都會損失啊，你講。這世界上話，毋係淨你个單隻忒。該嘴話，你會問人，你講，你會食飯。Jadi該係講，又無fit過，你乜喊佢step佢咯，𠊎講。哦，𠊎以後去見你，𠊎講。你問我，你賣啥？你大伯公啊，𠊎講啊。你問我，你哪啥？𠊎講啊，你大伯公啊。Jadi，後尾𠊎kopi，𠊎kopi食酒哦。𠊎傻呢，佢傻我一身大汗啊，傻我出熱汗無个樣啊。Jadi該時乜講自家無去tolong佢啊。你知道無啊？自家有去tolong佢，tapi該時候个kopi還恁燒啊。Jadi kan愛有段時間來食佢樣啊。Jadi自家食个kopi juga毋係像biasa樣食咯啦，過遽了樣，過遽食个kopi，biasa食kopi kan menikmati樣啦。該啲juga佢熟到幾多久樣，帶往位樣啦。Jadi𠊎分佢olahraga一下來樣。你再樣，頭先都見到好來吧？𠊎講到這下吧，𠊎又來到這吧，你愛多多感謝𠊎，個感謝个天啊！𠊎講，𠊎講佢聽啦。老闆，𠊎講，你惡𠊎啊，你罵𠊎啊，𠊎牽轉咯，𠊎講，哎，無無無，呀，佢無變啊？想來鄉親，切親切親來對𠊎笑。𠊎當毋係一條街。所請來个話，你𠊎日日啊，日日去到咧，切想到往擺𠊎生幾多歲啊？Jadi往擺在頭房咧，該白地山肚个受苦受幾多年，受3年咯，無錯啦。這个劍个用嘛，該白地个有劍，你做先頭也紅，該種看，又有出門咯。一出門个話，又該破人个話，受罰啊，毋係啊，10多歲，17、18歲啊。Kalau saya lihat Seru Lungko nanti, Black ku ajak ke panti cuci mata. Siapa kopi ya? Tapi biasa dia bengket nyin sama. Dia bengket nyin ah. Bisa ngaji tahu juga nyonghin. Mau. Mungkin無麼cocok樣咧，甲無麼著樣啦。Tapi𠊎甲人嘛，tetap siapapun dia, siapapun orangnya，全部𠊎甲佢著樣。因為𠊎甲人嘛，莫堂堂款款𠊎甲手樣。該頭講你乜請个曼都拉，曼都拉，番人啊，這全部自家juga甲樣。Jadi，所以𠊎講，所以自家講，甲朋友，毋係看佢个，佢个分寸，佢个意思用，佢个佢有幾多个人啊，樣呢。Tapi你愛曉快樂啊，你愛曉有隻kebersamaan个朋友樣。該這還無一隻交个朋友。Biasa，這種上下，自家會有鐳，每每都分佢樣。自家會無食飯哈，佢買飯，佢會買分自家。Jadi karena有相隨來輪流樣啦。佢無，上下佢會，人个東西kan毋係講下下會有樣。上下佢會無，自家會有，上下佢會有，自家會無了樣啦。Karena自家這kan毋係講做麼个大頭路了，這還無做食飽戇死啊。啊，都有有，都無無。10日閹九豬，9日無豬閹都樣。毋係啦，你明白？你無自家做咯，做恁久了。Jadi，麼个人，麼个款式，麼个model，自家吧，你手了，看手了樣，合手了。𠊎無騙你。該人來，佢來食酒醉，佢想來嚇𠊎啊啦，佢變到佢嚇到𠊎咯。Cuman𠊎都你無面𠊎。𠊎話好講，你baru正識个一世都得啦。Mungkin無擺自家用茶壺食了用筆樣，無擺自家食个酒樣啦。Kalau無行𠊎啦，你baru正識个一世都樣。恁多你吧，還吧，沒有，很多。意思，老該本日正出世人樣形啊。你吧想愛來嚇𠊎樣，嚇大嚇細樣啦。你想來扇𠊎樣啦。𠊎都係扇人个，扇人个阿公了啊。你識个，這樣个，sekitar這樣出恁多樣个難个。𠊎全樣个bengkel啦。佢kan毋知，佢kan毋知𠊎哪儕。𠊎又kan毋識佢係哪儕。佢合𠊎問个都儕，𠊎講毋識就問佢都儕。你麼儕吧，𠊎毋知你講。𠊎無佮你urusan啊。Jadi𠊎kan樣形無著衫見到到，自家無著衫見到，無。見到自家話，佢在街度樣形。𠊎話無乜你人。𠊎無教你人啊，你乜Thailand鬼頭你來哩，𠊎又个笑毋會準啊。你會自家吧，無對佢salah人。佢𠊎去問佢都儕，你幾多重要个人？你乜總統个都毋知你啊。你來到哩，你來到阿里吧，巴蒂吧，你來到𠊎个wilayah，樣形啦。Karena佢kan毋識𠊎sesungguhnya，樣形啦。Karena佢，𠊎又个恁少看到佢，恁少看到佢人啦，佢盡問𠊎，盡問𠊎識佢無，樣形啦。Kalau𠊎，係𠊎毋識佢，兼𠊎去个鋪頭問啊。該你無去个鋪頭个問佢都儕，問佢都儕識𠊎無，樣形啦。恁樣過樣來哈。該你啊，那有个半肚酒个客人，用个酒味啦。有恁樣，毋係咧大肚了，該細肚了，恁樣400个咯。𠊎都恁樣食落該肚，該上半肚酒樣啦。該往擺吧，𠊎漚下个東西了，𠊎想个吧，𠊎漚下个東西了。該往擺就愛用茶壺，用啊捲起食啊。喂，首先，哪會曉个？𠊎不，啊？哪會曉个問？該，𠊎講了無靈魂个人係仰啊？該佢敢轉去檢索時間，佢叫點來哦？𠊎會曉个問。你叫。𠊎叫你別講。等下來。叫你百吉為手。感謝多多semuanya share dulu ya。